এরকম এক্কান তরকারি থাকলে নিমিষে থালে থালে ভাত শেষ অই যাইবো। আসসালামু আলাইকুম, আশা আছি যেডি হোক হালা বইন আন্নারা কে কোনায় আছেন, আন্নারা বেক ভালা আছেন নি? আইজকে তো লই আইছি আঁই মাগো মা ছোড বড় এক্কান বুড়া লেদা এক্কান বেকের হসন্দর এক্কান তরকারি। এমন কোনো লোক নাই যে কইবো আঁই এই তরকারিগান আঁর হসন্দ অয় না। ইয়ার হদ্দে ইয়ান আঁই লই লইছি তিনগা আলু। আলু হেগুনরে প্রথমে আঁই এক্কান ছিলি হিয়াররে ধুই, আঁই এগুনরে হাতলা হাতলা গরি আঁই কাডি লইছি এক্কান। আন্নারা চাইলে বডি দিয়ো কাটতেন ফারেন, কেউ যার মনে কয় ছুরি দি কাটবেন। এত বেশি ভালা গরি ছুরি দি কাটতাম ফারি না, তাও চেষ্টা গইজ্জি। অনে এগিনরে হাতলা হাতলা গরি আঁই অনে এগিনরে কাডি লইছি। হেয়ার হাকেদি আঁই অন বাড়ি এগার মধ্যে এগিনরে উড়াই থুই আঁই অনে এবার রাইনতাম চলি যাইতাছি। প্রথমে আঁই তেলর কড়িয়া বইয়াই দিছি, দি এর মধ্যে দি দিছি কদ্দুর তেল, দি ভালা মতো তেলগানি গরম অই আইছে রে। এবার আঁই দি দিছি হিয়ানর মধ্যে আলু এগিন। আলু এগিনরে এক্কান লাড়াচাড়া লাড়াচাড়া গইত্তে থাক্কুম গরি এগিনরে মোটামুটি আঁই ভাজি লইম। এর হাকেদি কদ্দুর দিম নুন, নুন দিলে আরো তাড়াতাড়ি কিন্তু কালে এগিন নরম অই যাইবো। এর হাকেদি নুন দি আঁই আবারও লাড়াচাড়া লাড়াচাড়া গরি। বাবুরে বাবুরে, কি আর কইতাম, এই তরকারিগান আঁর ঘরর মধ্যে যদি রাঁধি আর কিচ্ছুর দরকার নাই, থালে থালে ভাত আঁর ঘরর মধ্যে শেষ অই যায়গা। আঁর ঘরর মতো কার কার ঘরে এরম না থালে থালে ভাত শেষ অই যায়গা এই তরকারিগান থাকলে? এর হাকেদি আঁই দি দিছি ইয়ানে ইছা মাছ। ইছা মাছগুনরে ভালা গরি আঁই ধুই, পরিষ্কার গরি ধুই, এর মধ্যে আঁই দি দিছি। ইছা মাছর মাথার মধ্যে এক্কান চাইন মইলা থায়, হেয়ার হাকেদি হিডির মধ্যে রগ থায়, এগিনরে ভালা গরি এক্কান পরিষ্কার গরি আন্নারা দিয়েন চাইয়েন। এর হাকেদি আঁই দি দিছি অলদির গুঁড়া। মাগো মা, অলদির গুঁড়া দেওয়ার লগে লগে এক্কান ইছা মাছ এগুন লাল বোর মতো অই গেছে গা। দেখছেন নি, কালারগান সেই সুন্দর অই গেছে গা। হেয়ার হাকেদি আঁই আবার এগিনরে লাড়াচাড়া লাড়াচাড়া এলাকালি আর গইত্তে থাক্কুম। গরি মোটামুটি ভাজা ভাজা অই আইলে এর মধ্যে দি দিম আঁই হেঁয়াজ কুচি। হেঁয়াজ কুচিগানিরে আবারও দি আঁই আবারও খালিকা লাড়াচাড়া লাড়াচাড়া গরিগুম। লাড়তে লাড়তে হেগিনর কফ কাশ এক্কান উতরালে ফেঁয়াজগানি যেন আবারও নুই আইবো, নুই আইলে এর মধ্যে আঁই দি দিম আবারও কাঁচামরিচ। কাঁচামরিচ দি লাড়ার কোনো বিকল্প নাই, শুধু লাড়তেই থাকবেন, লাড়তে লাড়তে এর মধ্যে আঁই অন দি দিম বাই মশলাগানি। এর মধ্যে দি দিম জিরা বাটা, রুন বাটা, এর হাকেদি দি দিম মরিচ গুঁড়ি, মরিচ গুঁড়ি দি আঁই আবারও খালিকা এগিনরে লাড়তে থাক্কুম, লাড়তে থাক্কুম। 14আন তরকারি রান্দার কোনো দরকার আছে নি? এরুম এক্কান থাকলে তো যথেষ্ট। এরুম এক্কান রাঁধি এরবেন আর কদ্দুর ডাইল রাঁধি এরবেন, দেখবেন শেষ, সারা দিনর কাম শেষ। হেয়ার হরেদি আঁর ভিডিওগান যদি আন্নাগত্তে ভালা লাগে, অবশ্যই like, comment, share গরি আঁর পাশে থাইক্কেন। আবার নতুন নতুন ভিডিও দেওয়ার চেষ্টা গরিম। আন্নারা like, comment, share গইল্লে না আগ্রহ লাগবো আর ভালা লাগবো ভিডিও দেওয়ার লাই বুলি। হেয়ার হরেদি আঁই কদ্দুরানি হানি দিছি, হানি দি এগিনরে আবারও আঁই এগিন লাড়াচাড়া গরি আর বটগাগা থুই আঁর বাইগান কামগানি গইত্তাম চলি যাইম। ইয়ান দি এগিন অইতে থাক কতক্ষণ হরে 5-6 মিনিট হরে আই দেখি ও মাগো, মোটামুটি আঁর রাঁধা ইয়ানে শেষ। এর হরেদি আর কি আর আন্নাগরে কইয়ুম, আঁর মতো একবার অইলে না আলু দি আন্নারা রাঁধি চাইবেন, দেখবেন সেই ওয়াদ লাগে। শেষমেশ কদ্দুরানি দি দিছি জিরা গুঁড়া, দি দিলে বাবুরে বাবুরে, জিরা গুঁড়ার যে ঘ্রাণ আর ঘ্রাণ। আইজকার মতো আঁর ভিডিওগান ইয়ানে শেষ। আন্নারা ভালা থাইক্কেন, সুস্থ থাইক্কেন, সবাই সবার লাই দোয়া গরিয়েন। আল্লাহ হাফেজ।